උතුම් වූ පංචශීලය සමාදන් වීම සඳහා ශබ්ද නගලා නමස්කාරය කියන්න. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇa gamanaṃ sampuṇṇaṃ. Āma bhante. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Tisaraṇena saddhiṃ pañcasīlaṃ dhammaṃ sādhukaṃ surakkhitaṃ katvā appamādena sampādeta. Āma bhante. සාදු කියන්න. සාදු, සාදු, සාදු. මාත් සමග කියන්න. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭhapurisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo puññakkhettaṃ lokassāti. සාදු කියන්න, සාදු, සාදු, සාදු. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesupaṭiṭṭhitaṃ sārīrikadhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesupaṭiṭṭhitaṃ sārīrikadhātu buddharūpaṃ sakalaṃ sadā. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesupaṭiṭṭhitaṃ mahābodhiṃ buddharūpaṃ sakalaṃ sadā. Yassa mūle nisiñño va sabbārivija kāpatto sabbaṃ yutaṃ sattā vande taṃ bodhipādapaṃ. Ime ete mahābodhi lokanāthena pūjitā, ahampi te namassāmi bodhirājā namastu te. Mayhaṃ gaṇaṃ nāgadīpaṃ kalyāṇaṃ padalāñjanaṃ divā guvaṃ dīghavapi cetiyañca mutiyaṅganaṃ tisamahāvihārañca bodhiṃ maḍitavattiyaṃ sannamā mahācaityaṃ thūpārāmabhayāgiriṃ jetavanaṃ selacaityaṃ tathāgācara. Ete soḷasaṭṭhānāmi ahaṃ vandāmi sabbadā. Sabbapāpassa akaraṇaṃ kusalassa upasampadā sacittapariyodapanaṃ et buddhāna sāsanaṃ. සාදු කියන්න, සාදු, සාදු, සාදු. පින්වතුන් අප්‍රමාණ සතුටට පත් වෙන්න. මේ මොහොතේ උතුම් තෙරුවන් සරණ පිහිටලා පංචශීලය සමාදන් වෙලා තෙරුවන්ගේ අනන්ත වූ ගුණයන් සජ්ජායනය කරලා දැන් පින්වතුන්ලා බලාපොරොත්තු වෙන්නේ පින්වතුන්ලා තෙරුවන් කෙරෙහි අප්‍රමාණ ශ්‍රද්ධාවෙන් ගරුත්වයෙන් කර්මය කර්මඵල විශ්වාසයෙන් මේ සකස් කොටගත්තා වූ සියලුම පූජාවන් ලෞතුරා අමාමෑණී සම්මා සම්බුදුරජාණන් වහන්සේගේ ඒ උත්තම සම්මා සම්බුද්ධ ඥානයන් උදෙසා පූජා කරගෙන ජීවිතය තුළින් අප්‍රමාණ වූ සැනසෙල්ලක් අත් කරගන්න. ඒ නිසා මා කීවාට පසුව මේ ගාථාවන් කියලා මේ සියලු පූජාවන් පූජා කරගන්න. Ghanasārappadiṭṭhena dīpena tamadansinā tilokadīpaṃ sambuddhaṃ pūjayāmi tamonudaṃ. Sugandhikāyavadanaṃ anantaguṇagandhinā sugandhināhaṃ gandhena pūjayāmi tathāgata. Varṇagandhaguṇopetaṃ Etaṃ kusumasantasiṃ pūjayāmi munindassa sirīpādasaroruhe. Adhivāsetu no bhante pānīyaṃ parikappitaṃ anukampaṃ upādāya paṭiggaṇhātu muttama. Adhivāsetu no bhante gilānapaccayaṃ imaṃ anukampaṃ upādāya paṭiggaṇhātu muttama. Adhivāsetu no bhante catumadhuraṃ parikappitaṃ anukampaṃ upādāya paṭiggaṇhātu muttama. Adhivāsetu no bhante bhesajjaṃ parikappitaṃ anukampaṃ upādāya paṭiggaṇhātu muttama. මාගේ සාමී වූ බුදුරජාණන් වහන්සේ අෂ්ටවිද්‍යාවන් හා 15 ටරණ ධර්මයන් මනාකොට දත් හෙයින් විජ්ජාචරණ නම් වන සේක. ආමිස පූජා, ප්‍රතිපත්ති පූජා සියල්ලටම සුදුසු වූ හෙයින් භගවා නම් වන සේක. චතුරාර්ය සත්‍ය ධර්මයන් තමන් වහන්සේ විසින්ම අවබෝධ කොට ගත් හෙයින් සම්මා සම්බුද්ධ නම් වන සේක. මෙවැනි අනන්ත ගුණයන්ගෙන් හා අනන්ත ඥානයන්ගෙන් බබලන්නා වූ භාග්‍යවතුන් වහන්සේගේ ශ්‍රීපාද පද්මයට මේ පහන් ආලෝකය පූජා කරමි. පූජා වේවා. මේ සුවඳ දුම් පූජා කරමි. පූජා වේවා. මේ සුවඳ මල් පූජා කරමි. පූජා වේවා. මේ සිසිල් පැන් පූජා කරමි. පූජා වේවා. මේ චතුමදුර පූජා කරමි. පූජා වේවා. මේ ඖෂධ පූජා කරමි. පූජා වේවා. මේ සියලු පූජාවෝ අප කෙරෙහි අනුකම්පාවෙන් භාග්‍යවතුන් වහන්ස ඔබ වහන්සේ පිළිගන්නාසේක්වා. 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 මේ සියලු පූජාවෝ නිර්වාණ ශාන්තිය පතා සසර දුකින් එතෙර වීම සඳහා අප සියලු දෙනාටම පාරමී ධර්මයන් වේවා. සාදු කියන්න. සාදු, සාදු, සාදු. මාත් සමග තෙරුවන් කමා කරගන්න. Kāyena vācā cittena pamādena mayā kataṃ accayaṃ khama me bhante bhūripanna tathāgata. Kāyena vācā cittena pamādena mayā kataṃ accayaṃ khama me dhamma sandiṭṭhika akālika. Kāyena vācā cittena pamādena mayā kataṃ accayaṃ khama me saṅgha supaṭipanna anuttara. සාදු, සාදු, සාදු. මං කිව්වාට පස්සේ පින්වතුන්ලා ශබ්ද නගලා කියන්න. මම කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නීරෝගී වෙත්වා, සුවපත් වෙත්වා. මම කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නීරෝගී වෙත්වා, සුවපත් වෙත්වා. මම කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නීරෝගී වෙත්වා, සුවපත් වෙත්වා. මා මෙන්ම සියලුම සත්වයෝ කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නීරෝගී වෙත්වා, සුවපත් වෙත්වා. මා මෙන්ම සියලුම සත්වයෝ කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නීරෝගී වෙත්වා, සුවපත් වෙත්වා. මා මෙන්ම සියලුම සත්වයෝ කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නීරෝගී වෙත්වා, සුවපත් වෙත්වා. මා මෙන්ම සතර අපායේ සත්වයෝද කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නීරෝගී වෙත්වා, සුවපත් වෙත්වා. මා මෙන්ම මනුෂ්‍යයෝද කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නීරෝගී වෙත්වා, සුවපත් වෙත්වා. මා මෙන්ම දෙවියෝද කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නිරෝගී වෙත්වා, සුවපත් වෙත්වා, මා මෙන්ම බ්‍රහ්මයෝද කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නිරෝගී වෙත්වා, සුවපත් වෙත්වා, මා මෙන්ම සතර අපායේ සත්වයෝද, මනුෂ්‍යයෝද, දෙවියෝද, බ්‍රහ්මයෝද, කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නිරෝගී වෙත්වා, සුවපත් වෙත්වා, මා මෙන්ම සතර අපායේ සත්වයෝද, මනුෂ්‍යයෝද, දෙවියෝද, බ්‍රහ්මයෝද, කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නිරෝගී වෙත්වා, සුවපත් වෙත්වා, මා මෙන්ම දස දිසාවේම සත්වයෝ කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නිරෝගී වෙත්වා, සුවපත් වෙත්වා, මා මෙන්ම දස දිසාවේම සත්වයෝ කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නිරෝගී වෙත්වා, සුවපත් වෙත්වා, මා මෙන්ම දස දිසාවේම සත්වයෝ කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නිරෝගී වෙත්වා, සුවපත් වෙත්වා, මම කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නිරෝගී වෙත්වා, සුවපත් වෙත්වා. මම කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නිරෝගී වෙත්වා, සුවපත් වෙත්වා. මම කයේ දුක් දුරු වී, සිතේ දුක් දුරු වී, නිදුක් වෙත්වා, නිරෝගී වෙත්වා, සුවපත් වෙත්වා. සාමීනි, භාග්‍යවතුන් වහන්සේ, ඔබ වහන්සේ අෂ්ට විද්‍යාවන් හා 15 චරණ ධර්මයන් මනාකොට දත් හෙයින් විජ්ජාචරණ නම් වන සේක. සාමීනි, භාග්‍යවතුන් වහන්ස, ඔබ වහන්සේ මනා ගමන් ඇති හෙයින්ද නිවන් පුරයට පැමිණි හෙයින්ද සුගත නම්වන සේක. සාමීනි, භාග්‍යවතුන් වහන්ස, ඔබ වහන්සේ කාම ලෝක, රූපී ලෝක, අරූපී ලෝක යන තුන් ලෝකයම දත් හෙයින් ලෝකවිදූ නම්වන සේක. සාමීනි, භාග්‍යවතුන් වහන්ස, ඔබ වහන්සේ අකීකරු සත්වයන් මනාකොට දැමූ හෙයින් අනුත්තරෝ පුරිස ධම්මසාරථි නම්වන සේක. සාමීනි, භාග්‍යවතුන් වහන්ස, ඔබ වහන්සේ ආමිස පූජා, ප්‍රතිපත්ති පූජා සියල්ලටම සුදුසු වූ හෙයින් භගවා නම්වන සේක. සාමීනි, භාග්‍යවතුන් වහන්ස, ඔබ වහන්සේ චතුරාර්ය සත්‍ය ධර්මයන් තමන් වහන්සේ විසින්ම අවබෝධ කොට ගත් හෙයින් සම්මා සම්බුද්ධ නම්වන සේක. සම්මා සම්බුද්ධ නම්වන සේක. සම්මා සම්බුද්ධ නම්වන සේක. දුක්ඛේ ඥානං බුද්ධ ඥානං. දුක්ඛ සමුදයේ ඥානං බුද්ධ ඥානං. දුක්ඛ නිරෝධේ ඥානං බුද්ධ ඥානං. දුක්ඛ නිරෝධ ගාමිනී පටිපදාය ඥානං බුද්ධ ඥානං. අත්ථ පටිසම්භිදේ ඥානං බුද්ධ ඥානං. ධම්ම පටිසම්භිදේ ඥානං බුද්ධ ඥානං. නිරුත්ථි පටිසම්භිදේ ඥානං බුද්ධ ඥානං. පටිභාන පටිසම්භිදේ ඥානං බුද්ධ ඥානං. ඉන්ද්‍රිය පරෝපරියත්තේ ඥානං බුද්ධ ඥානං. සත්තානං ආසයානුස්සයේ ඥානං බුද්ධ ඥානං. යමක පාතිහාරියේ ඥානං බුද්ධ ඥානං. මහා කරුණා සමාපත්තියා ඥානං බුද්ධ ඥානං. සබ්බඤ්ඤුත ඥානං බුද්ධ ඥානං. අනාවරණ ඥානං බුද්ධ ඥානන්ති. සාමීනි, භාග්‍යවතුන් වහන්ස, ඔබ වහන්සේ විජ්ජාචරණ නම්වන සේක. Sugata nambana seka. Lokavidū nambana seka. Anuttaro purisadammasārathi nambana seka. Satthā devamanussā nambana seka. Bhagavā nambana seka. Sāmīni, භාග්‍යවතුන් වහන්ස, ඔබ වහන්සේ සම්මා සම්බුද්ධ නම්බන සේක. සම්මා සම්බුද්ධ නම්බන සේක. සම්මා සම්බුද්ධ නම්බන සේක. මාත් සමග කියන්න, මාත් සමග. අවිද්‍යා පච්චයා සංඛාරා, සංඛාර පච්චයා විඤ්ඤාණං, විඤ්ඤාණ පච්චයා නාම රූපං, නාම රූප පච්චයා සලආයතනං, සලආයතන පච්චයා පස්සෝ, පස්ස පච්චයා වේදනා, වේදනා පච්චයා තණ්හා, තණ්හා පච්චයා උපාදානං, උපාදාන පච්චයා භවෝ, භව පච්චයා ජාති, ජාති පච්චයා ජරා මරණං, සෝක පරිදේව දුක්ඛ දෝමනස්ස උපායාසා සම්භවಂತಿ. ඒවමේතස්ස කේවලස්ස දුක්ඛක්ඛන්ධස්ස සමුදයෝති. අවිද්‍යා යතේව අසේස විරාග නිරෝධා සංඛාර නිරෝධෝ, සංඛාර නිරෝධා විඤ්ඤාණ නිරෝධෝ, විඤ්ඤාණ නිරෝධා නාම රූප නිරෝධෝ, නාම රූප නිරෝධා සලආයතන නිරෝධෝ, සලආයතන නිරෝධා පස්ස නිරෝධෝ, පස්ස නිරෝධා වේදනා නිරෝධෝ, වේදනා නිරෝධා තණ්හා නිරෝධෝ, තණ්හා නිරෝධා උපාදාන නිරෝධෝ, උපාදාන නිරෝධා භව නිරෝධෝ, භව නිරෝධා ජාති නිරෝධෝ, ජාති නිරෝධා ජරා මරණං සෝක පරිදේව දුක්ඛ දෝමනස්ස උපායාසා නිරුජ්ජಂತಿ. ඒවමේතස්ස කේවලස්ස දුක්ඛක්ඛන්ධස්ස නිරෝධෝ හෝති. අනේක ජාති සංසාරං සන්ධාරිස්සං අනිබ්බිසං. Gahakārakam gavesantu, dukkhā jāti punappunaṃ. Gahakārakadiṭṭhosi, puna gehaṃ na kāhasi. Sabbā te phāsukā bhaggā, gahakūṭaṃ visañcitaṃ. Visaṅkhāragataṃ cittaṃ, taṇhānaṃ khayamajjhagāti. සාදු කියන්න. පින්වතුන් අප්‍රමාණ සතුටට පත්වෙන්න මේ මොහොතේ උතුම් තෙරුවන් සරණ පිහිටලා පංචශීලය සමාදන් වෙලා සිල්වත් පිරිසක් බවට පත්වෙලා ලොව්තුරා මාමෑණී සම්මා සම්බුදුරජාණන් වහන්සේ අරමුණු කරගෙන මේ සුන්දර පූජාවන් සිද්ධ කරලා මෛත්‍රී භාවනාවන්, බුදුගුණ භාවනාවන්, අනිත්‍ය භාවනාවන් මොහොතක් මෙනෙහි කරලා මේ රැස් කරගත්තා වූ සෑම පිනක්ම මේ උතුම් සම්මා සම්බුද්ධ ශාසනයේ ආරක්ෂා උදෙසා ජීවිත පරිත්‍යාගයෙන්ම කටයුතු කරන සියලුම ගෞරවනීය මහා සංඝරත්නයටත් නිදුක් නිරෝගී සුවපත් භාවය දීර්ඝායුෂ පිණිසම හේතු වේවා කියලා සාදු කියන්න. සාදු, සාදු, සාදු. ඒ වගේම මේ රැස් කරගත්තා වූ සෑම පිනක්ම මාගේ ගෞරවනීය උපාධ්‍යානන් වහන්සේ වන ඒ ගෞරවනීය දොඩම්පහළ චන්දසිරි මහානායක ස්වාමින් වහන්සේටත් නිදුක් නිරෝගී සුවපත් භාවය දීර්ඝායුෂ පිණිසම හේතු වේවා කියලා සාදු කියන්න. සාදු. ඒ වගේම මේ රැස් කරගත්තා වූ සෑම පිනක්ම කල්‍යාණ මිත්‍රභාවයෙන් අපට උපකාරක ධර්මයන් සකස් කොට දුන් සියලුම පින්වතුන්ලාටත් සහසම්බන්ධ වෙන්නා වූ සියලුම පින්වතුන්ලාටත් දැක බලා සතුටු වෙන්නා වූ සියලුම පින්වතුන්ලාටත් මේ සද්ධර්මය ශ්‍රවණය කළා වූ පින්වත් ඔබ සියලුම දෙනාටත් ගම්වාසී රටවාසී සියලුම දෙනාටත් මේ පින් නිදුක් නිරෝගී සුවපත් භාවය දීර්ඝායුෂ පිණිසම හේතු වේවා කියලා සාදු කියන්න. ඒ වගේම මේ රැස් කරගත්තා වූ සෑම පිනක්ම කොවිඩ් රෝගීන් පීඩාවට පත්වී ජීවත් වෙන රටවාසී සියලුම ජනතාවටත් විදේශගතව ජීවත් වෙන පින්වතුන්ලා සියලුම දෙනාටත් මේ රැස් කරගත්තා වූ පින නිදුක් නිරෝගී සුවපත් භාවය දීර්ඝායුෂ පිණිසම හේතු වේවා කියලා සාදු කියන්න. ඒ වගේම මේ රැස් කරගත්තා වූ සෑම පිනක්ම පින්වතුන්ලා නමින් මිය පරලොව ගොස් පින් බලාපොරොත්තුව ජීවත් වන්නේ නම් දයාබර අම්මලා තාත්තලා ආච්චිලා සීයලා ඇතුළු නමින් මිය ගියා වූ යම් ඥාතිවරයෙක් පින් බලාපොරොත්තු වේද, ඒ සෑම කෙනෙක්ම තමන්ගේම දෑතින් කරගත්තා වූ පින්කම්සේ සිතා මේ පින් දකිත්වා සතුටු වෙත්වා අනුමෝදන් වෙත්වා කියලා මියගිය මව් දෙමාපියන්ගේ රුවගුණ සිහියට නගාගෙන මේ පින අනුමෝදන් කරන්න. ඉදම් මේ ඥාතීනං හෝතු ගාථාව ශබ්ද නගලා කියන්න. ඉදම් මේ ඥාතීනං හෝතු සුඛිතා හොන්තු ඥාතයෝ. ඉදම් මේ ඥාතීනං සුඛිතා හොන්තු ඥාතයෝ. ඉදම් මේ ඥාතීනං හෝතු සුඛිතා හොන්තු ඥාත. ඒ වගේම මේ රැස් කරගත්තා වූ සෑම පිනක්ම මහේශාක්‍ය, අල්පේශාක්‍ය, අප්‍රමාණ දිව්‍ය රාජ සමූහයාද, මේ ගම්බිම් සුරකින දෙවියෝද, මේ උතුම් සම්මා සම්බුද්ධ ශාසනය සුරකින සක්‍ර දෙවියන්, සතරවරම් දෙවියන් ඇතුළු දිව්‍ය රාජ සමූහයාද මේ පින් දකිත්වා සතුටු වෙත්වා. දෙවියෝ ප්‍රාර්ථනීය බෝධියකින් අමා මහ නිවනෙන් සැනසෙත්වා. දෙවියන්ගේ ආශිර්වාදයෙන් පින්වතුන්ලා කරන කියන ව්‍යාපාර රැකී රක්ෂා දුවා දරුවන්ගේ කටයුතු වේ නම් පින් ගන්නා වූ දෙවියන්ගේ ආශිර්වාදයෙන් ඒවා සශ්‍රීක භාවයට පත්වේවා, සෞභාග්‍යමත් භාවයට පත්වේවා. පින් ගන්නා වූ දෙවියන්ගේ ආශිර්වාදයෙන් මේ මොහොතේ රෝගී භාවයන්ට පත්වී පීඩාවට පත්වී සිටින සියලුම රටවාසී ජනතාවට දෙවියන්ගේ ආශිර්වාදයෙන් නිදුක් නිරෝගී සුවපත් භාවය දීර්ඝායුෂ සැලසේවා කියලා දෙවියන්ටත් මේ පින අනුමෝදන් කරන්න. Ettāvatā ca amhehi කියලා. Ettāvatā ca amhehi sambhataṃ puñña sabbe devānumodantu sabbasampattisiddhiyā. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe bhūtānumodantu sabbasampatti. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe sattānumodantu sabbasampatti. මාත් සමග කියන්න. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ sakko ujū ca suhujū ca suvaco cassa mudu anatimānī santussako ca subharo ca appakicco ca sallahukavuttī sandiṭṭhiko ca nipako ca appagabbho kulesu ananugiddho. Na ca khujjaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi tathā vā thāvarā vā anava dīghā vā ye mahantā vā majjhimā rassakāṇukathūlā diṭṭhā vā ye va adiṭṭhā ye ca dūre vasanti avi bhūtā vā sambhavesī vā sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha ñātimaññetha katthaci naṃ kañci byārosanā paṭighasaññā naññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ āyusā ekaputtamanurakkhe evampi sabbabhūtesu mānasambhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhaṃ caraṃ nisinno sayāno vā yāvatassa vigatamiddho etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sam kāmesu vineyya gedhaṃ na hi jātu gabbhaseyyaṃ punaretīti. Etena saccavajjena sotthi te hotu sabbadā. Etena saccavajjena sabbarogo vinassatu. Etena sacca hotu te jayamaṅgalaṃ. Dhaṇṇaṃ karo mahāvīro medhaṃ karo mahāyaso saraṇaṃ karo loka dīpaṅkaro jutindharo koṇḍañño janapāmokkho maṅgalo purisāsabho sumano sumano dhī revato rativaḍḍhano sobhito guṇasampanno anomadassī januttamo padumo lokapajjo nārado varasārathī padumuttaro sattasāro sumedho aggapugga sujāto sabbalokaggo piyadassī narāsabho atthadassī kāruṇiko dhammadassī tamo siddhattho asamo loke tisso varadasaṃvaro pusso varadasambuddho Vipassī ca anūpamo sikhī, sabbahito satthā vessabhū sukha. Kakusandho satthavāho, konāgamano raṇañjaho, kassapo sirisampanno, gotamo sakyapuṅgavo. Tesaṃ saccena sīlena khantimettabalena, tepi taṃ anurakkhantu ārogyena sukhena cāti. Etena saccavajjena sotthi te hotu sabbadā. Etena saccavajjena sabbarogo vinassatu. Etena saccavajjena hotu te jayamaṅgalaṃ. Virūpakkhehi me mettaṃ, mettaṃ erāpathehi me, chabyāputtehi me mettaṃ, kaṇhāgotamakehi ca. Āpādakehi me mettaṃ, mettaṃ dipādakehi me, catuppadehi me mettaṃ, bahuppadehi me. Mā maṃ apādako hiṃsi, mā hiṃsi dipādako, mā maṃ catuppado hiṃsi, mā maṃ hiṃsi bahuppa. Sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā, sabbe bhadrāni passantu, mā kañci pāpamāgamā. Appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho, pamāṇavantāni siriṃsapāni, ahi vicchū satapadī uṇṇārābhī sarabū mūsikā. Katā me rakkhā, katā me paṭikkā, paṭikkamantu bhūtā. Sohaṃ namo bhagavato, namo sattannaṃ sammāsambuddhānanti. Apetayaṃ cakkhumā eka harissavaṇṇo paṭhavipabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavipabhāsaṃ. Tayajja guttā viharemu rattiṃ, ye brāhmaṇā vedagu sabba, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ, namatthu bodhiyā, namo vimuttānaṃ, namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsaṃ na kappayīti. Etena sacca sotthi te hotu sabbadā. Etena saccavajjena sabbarogo vinassatu. Etena sacca hotu te jayamaṅgalaṃ. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Ākāsaṭṭhā ca bhummaṭṭhā devā nāgā mahiddhikā, puññaṃ taṃ anumoditvā ciraṃ rakkhantu sāsanaṃ. Ākāsaṭṭhā ca bhummaṭṭhā devā nāgā mahiddhikā, Puññantaṃ anumoditvā ciraṃ rakkhantu desanaṃ. Ākāsaṭṭhā ca bhummaṭṭhā devā nāgā mahiddhikā, puññantaṃ anumoditvā ciraṃ rakkhantu tvaṃ sadāti. තෙරුවන් අරමුණු කරගෙන කරගත්තා වූ පින්කම් තුළින් රැස් වුණා වූ පින් පින්වතුන්ලාට මේ ජීවිතයේදීම මේ ඝෝර කටුක භයානක සංසාරයෙන් අත් මිදී පරම ශාන්ත නිර්වාණ අවබෝධය උදෙසාම මේ පින් උත්තම ශක්තියක් වේවා කියලා මේ විදිහට නිවන් ප්‍රාර්ථනා කරගන්න. Idaṃ me puññaṃ āsavakkhayāvahaṃ hotu. මේ පින නිවන් අවබෝධ වීම පිණිසම හේතු වේවා. Iminā puññakammena mā me bālasamāgamo, sataṃ samāgamo hotu yāva nibbānapattiyā. මේ කුසලයෙන් නිවන් දකිනා තුරුම පස්පව් දස අකුසල් කරන බාලයන්ගේද අසත්පුරුෂයන්ගේද පාප මිත්‍රයන්ගේද ආශ්‍රය නොලැබේවා. දානාදී පින්කම් කරන, සීලාදී අනන්ත ගුණ පුරන, විදර්ශනාදී භාවනා වඩන සත්පුරුෂයන්ගේද කල්‍යාණ මිත්‍රයන්ගේද බුද්ධාදී ආර්ය මහෝත්තමයන්ගේද ආශ්‍රයම ලැබේවා. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Āyurāroga sampatti, sagga sampattimeva ca, ato nibbāna sampatti, iminā te samijjhatu. තෙරුවන් සරණින් දෙවියන්ගේ ආශිර්වාදයෙන් ජයශ්‍රී මහා බෝසමිදුන් වහන්සේගේ, ස්වර්ණමාලී මහා සෑ සමිඳුන් වහන්සේගේ අනන්ත බුදුගුණ බලයෙන් කල්‍යාණ මිත්‍ර භාවයෙන් සහ සම්බන්ධ වුණා වූ සියලුම පින්වතුන්ලාටත්, දැක බලා සතුටු වුණා වූ සියලු දෙනාටත්, ගම්වාසී රටවාසී සියලු දෙනාටත් මේ පින් නිදුක් නිරෝගී සුවපත් භාවය දීර්ඝායුෂ පිණිස හේතු වේවා. රටවාසී සියලුම ජනතාවට නිදුක් නිරෝගී සුවපත් භාවය දීර්ඝායුෂත් තම තමන්ගේ පැතුම් ප්‍රාර්ථනා ඉෂ්ට සිද්ධ වෙන වසරක් වේවා. ඒ වගේම මේ රැස් කරගත්තා වූ සෑම කුසල් ධර්මයන්ගේ ශක්තියෙන් මේ මොහොතේ රටවාසී ජනතාව පීඩාවට පත්වී සිටින මේ කොවිඩ් වසංගතය තුනී වෙලා බලාපොරොත්තු වෙන නිදුක් නිරෝගී සුවපත් භාවය දීර්ඝායුෂ සෑම රටවාසී පින්වතෙකුටත් විදේශගත සියලුම පින්වතුන්ලාටත් සැලසේවා කියලා සාදු කියන්න. තෙරුවන් සරණයි.